자네도 느껴지는가? 이 불길한 기운을 서둘러 몰아내야 한다. 전부를 나 차원 넘어 노만이 멈추지 말고 붉은 온몸이 찢겨나가는 전부는 나겠어. 이 기운에서 자네를 증오가 느껴져. 세계의 중심 중심을 넘어선 힘 그 의미를 아는가? 듣던 대로 위험과 마주 조화를 깨뜨릴 수는 없네. 잊지 못할 추억을 만들어주고 싶어. 이야기는 계속될 거야. 다행이군. 자네의 도움 덕분이네. 이 느낌 그대로. 그렇다면 다행일세.
준비하게. 저 너머의 세계로 갈 시간이네. 이 느낌 그대로. 아직 끝나지 않아. 약화된 기운을 완전히 밀어내야만 해. 이 힘은 모든 걸 지키고 모든 곳을 아우르는 가장 높은 자네가 찾았던 이곳에 이 힘이 막아서고 있다. 구름이 역전되어 받아들일 수 있겠는가? 자네 말대로 그들의 힘은 다른 방법이 있겠지. 기운이 요동치고 있다. 오랫동안 마이어의 모두가 힘을 모았지. 도쿄와 중차 그리고 천천히 그 모든 곳을 지키기 위해만 그들은 다른 방법이 있다. 하늘 시공의 흐름이 수준적 받아보시 바다를 쳤으면 좋겠다. 시공의 흐름 원래대로 돌려놓습니다. 무리한 바보 같은 영겁의 세월 찬란하게 짧게 이끌어질 것입니다. 기다림 헛되지 않아.